ปล่อยไปด่าไผได้ มันก็เล่นของมันได้ น้องมะนาว มันมีไผด่าดอก มึงอย่ามาหา เป็นผู้ใหญ่ อยู่ นี่อีปอบ คือผีบ้าเนาะ จังซั่น สูเอาลูกสูมาถ่ายหากิน สูหาผลประโยชน์จากมัน เป็นบ่ในลูก ถ้าเกิดได้ลูกมาแบบเป็นนักกว่าลูกข่อยเฮ็ดอะไร โอ้ย กะซ่าง มึงอย่าไปยาก เวรกรรมไผเวรกรรมมัน ด่าลงไป มึงไปจัดการ มึงฮักลูกมึงพุ้น มึงอย่ามานั่งเห่าหอนอยู่นี่ เออ ข่อยน่ะบ่สบายเด้อพี่น้อง เออ อีเพจมึง แล้วแต่มึงสิตุยบ่ตุย อีปอบ ไข้ตั้งแต่มื้อไปการตั๊กแตนกลางคืนมื้อนั้นแหละ เฮ็ดคลิปกับบ่ลำมาลอย บ่ค่อยได้เฮ็ด อุ๊ย เมื่อย อุ๊ย มื้อนี้คือเล่นบทโศกสู เมื่อยทั้งใจเมื่อยเบิดทุกอย่าง มื้อนี้คือเล่นบทโศก เปิดคนเบิดทุกอย่างเลยเดี๋ยวนี้ รวมทั้งข่อยนี่ มื้อนี้คือเล่นบทโศกหญิง เงินก็บ่มี มรสุมชีวิต ว่าซั่นซะ ว่าแม่นแต่ไปกินยาหรอบ่หญิง เป็นเพราะปาก เออ อาจจะแม่นนะ ไปแม่หญิง หญิงไปแม่ เป็นเพราะปาก ไปแม่ อยู่อุบล กูยอมรับเบิดหั่นแหละ ไปแม่ อย่าให้ แก้ไขตัวเองบ่ได้ อุ๊ย สิให้อีหลีบ่ เปลี่ยนแปลงเพื่อคนอื่น จุกบ่ จุกติ กูอาจจะเปลี่ยนแปลงเพื่อลูกกู จุกติ จุกบ่ แต่เพื่อน้องมะนาวเนี่ย จุกติ แต่เพื่อคนอื่น จุกอีกติ จุก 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 ด่าเด็กน้อย คนเด็กน้อยบ่มีความรู้สึกหยังดอก เอา แม่มันมีความรู้สึกนะ จุก จุก ถ้าคนบ่ฮักลูกมันบ่ปกป้องลูก จุก สิบอก จุก ถ้าคนบ่ฮักลูกฮักผัวนะ ผัวไผไผกะแพง บ่าวเพชร แล้วแต่มึง ผัวมึงอีปอบ มึงสิมาอารัมภบทอีหยังอีห่า แล้วก็สู้ อีเมียนอกสมรส บ่ได้จดทะเบียนลิงกะซ่าง ไอ้นี่ใส่ซินหม่องหั้นหม่องนี้ จักสิว่าแนวใดซะ ไปหนีเสะ อยู่บ่แม่นบ่ซอย ว่าพุ้นไปคดไปโกงคนน่ะ โอ้ย มันบ่แม่นแบบนั้นดอก เฮาฮู้ดี เจ้าของเงินเพิ่นก็ฮู้ดี พี่น้องเอ้ย เรื่องคดเรื่องโกงน่ะ คนเฮามันสิไปหลอกลวงเอาเงินคนง่ายๆ มันเป็นไปบ่ได้ ทุกคนให้ก็ให้ด้วยใจ อีหน้า ให้ด้วยความเสน่หา มึงสิออกมาเฮาเฮ็ดหยัง เข้าใจนะ ข้อยเว้านะ อ่ะ อีปอบ เงินอยู่ในบัญชีเพิ่น แม่นข้อยสิให้ บ่เข้าใจ ท้องแตก สิไปขอเงินเพิ่น สิไปยืมเงินเพิ่น ถ้าเพิ่นบ่ให้ก็คือบ่ได้ แต่ก็เป็นบุญของข้อย ข้อยก็บ่ได้ประมาทเด้อพี่น้องเด้อ เอฟซีก็ซอยเหลือมา ก็มีอยู่ เออ บ่น้อยก็หลาย บ่หลายก็น้อย เออ ซอยมาแล้ว แต่ละเดือน ก็บ่นึกถึงบุญถึงคุณ ค่ากับข้าวกับน้ำ ผู้ละ 500 สี่ห้า 500 สองสามร้อย เออ ก็อยู่ซื่อๆ มอๆ แมๆ เวลามันจนน่ะ คือ บ่แม่นมีเงินมีผู้ซอยหรอก ต้องหอบของขนมาแหกปากด่าคน สมัยมีเงินตะกี้ก็บ่แม่นว่าสิมีแต่คนโอนเงินหมื่น ปอบ เงิน 100 200 ก็มีโอนให้น้องมะนาว เออ มันบ่มีไผว่าดอก บ่ต้องมานั่งไห้ เงินแค่ 300 เอง เงินแค่ 200 เอง เออ บ่ต้องมาไห้ บางคนผู้ใหญ่เพิ่นก็บอกแบบนี้ เฮาก็บ่ออก ไปหาเฮ็ดคลิปพุ้น อย่ามาหาเห่าหาหอน ตามที่เฮาเอาเงินออกมา บ่ต้องมานั่งขอทาน นี่เด้ มานั่งขอทานนี่ เอาออกมา เออ มันบ่ได้อยากอ้างปานนั้นดอกคนเฮา การรับผิดชอบ เงินที่เฮายืมก็ได้ เฮารับผิดชอบอยู่แล้ว เฮาต้องดิ้นรนอยู่แล้ว เฮาต้องนึกถึงอยู่แล้ว บุญคุณที่เพิ่นให้ยืมเงินมาน่ะ บ่ว่าไผก็ตาม คุณหนูอย่ามาแลบลิ้นปิ้นตาใส่คุณแม่นะคุณหนู คุณแม่ยิ่งจะฟ้องคนอยู่ เบิดทุกด้านเลย สู้สิเอาจนกูบ่มีหม่องอยู่ สู้สิเอาจนกู พอได้แล้วเถอะ กูว่านะ พูดดีๆ พูดดีๆ ก็ต้องตอบโต้ พูดดีๆ พูดไม่ดีก็ตามนั้นแหละ จบ กูไม่พูดกับ คืออีมันเม่นมาแล้ว ถึงเขาจะด่าเด็กๆ มันก็บ่รับ พูดไม่ดีก็แล้วเถอะ แต่เธอ มึงเลือกเอา มึงบ่มีสิทธิ์มาสั่งไผ หน้าร้ายสิตะตูหนี เข้าใจปะ มันบ่มีพ่อแม่คนใดสิให้คนอื่นมาแตะต้องลูก ไปอีปอบ แต่บ่แตะก็เอาไปเฮ็ดจัดการเอาเอง อย่ามายากคน เว้าอยู่แล้ว ถึงเขาสิเป็นก็ตามเขา เขารับบ่ได้อยู่แล้วล่ะ คนอื่น รับได้บ่ได้แล้วแต่ปอดมึงอีปอบ มึงอย่ามาหาหอนอยู่นี่หนี กฎหมายเขาสิคุ้มครองเด็กซะบ่ มึงจะมาคุ้มครองแต่เด็กอยู่หั่น นะ ข้อยเฮ็ดหยังบ่ได้ ย้อนหยัง ย้อนข้อยบ่มีเงิน โอ้ย ยังสิมานำฟ้องคนอีกอยู่ โอ้ย อันนั้นมันเลย ข้อยบ่ มีเงินไปจัดการลูกมึง ไปปก เป็นแสน ครึ่งแสน ไปเฮ็ดสิ่งที่มันสมควรเฮ็ด อย่ามาหานำฟ้องคนบ่มีเงิน ก็ยังว่ามึงบ่มีเงิน แม่นมีเงิน ลูกมึง ใจข้อยมันปานนั้น มึงสิมาฟ้องเอาหยังเขา มึงเอาลูกมึงออกมาถ่าย บ่มีผู้ใหญ่อยู่เคียงข้าง อีห่า มึงยังสิมาหาผู้ใหญ่อยู่เคียงข้างอีกอยู่ โอ้ย เวลาลำบากก็อยู่ กูว่ามึงน่าสิเจริญได้แล้วนี่ สภาพสู กินข้าวกับตำบัก โอ้ย อีปอบน้ำยางเอ้ย อีเพจผีลงๆ มึง กินกันแล้ว ข้อยบ่ได้มาด่าหรือว่ามาตอบโต้อิหยังที่ว่าใช้ความรุนแรง รุนแรงหยาบคายเด้อพี่น้อง เฮาแค่มาพูดคุยกันเนาะพี่น้องเนาะ ข้อยก็อยากตอบคอมเมนต์ลาว ลาวก็ถามมาว่า ลองหยุดตอบโต้หน่อยได้ไหม ลองหยุดที่จะตอบโต้เขา เผื่ออะไรอะไรมันจะดีขึ้น ลาวก็เป็นห่วงล่ะ คันสิเว้าเนาะพี่น้อง แล้วก็เล่าได้ว่าที่ช่องแฉเขาสร้างขึ้นมา ก็เพื่อว่าอยากตีแผ่ในด้านที่ไม่ดีของสองผัวเมียนี้นะพี่น้อง ลาวว่านะ เออ คนเฮามันก็มีทั้งดีและชั่วปะปนกันเนาะ คันสิเว้าอีหลีพี่น้อง มันก็มีทั้งดีและชั่วปะปนกัน แต่ว่าสิ่งที่น้องมนต์ลาวเครียด ลาวตอบโต้ สิ่งที่ข้อยเว้าคือว่าเขามาด่าลูกผู้ข้อย ซึ่งลูกข้อยคันสิเว้าอีหลี มันบ่ได้เกี่ยวหยังกับข้อยกับน้องมนต์เนาะ คันสิเว้าเนาะ ซึ่งเขามาด่าเด็กน้อย ถึงเวลาจัดการฝ้าแดด สิ่งที่ข้อยเว้าคือว่าเขามาด่าลูกผู้ข้อย ซึ่งลูกข้อยคันสิเว้าอีหลี มันบ่ได้เกี่ยวหยังกับข้อยกับน้องมนต์ แม่น มันบ่ได้เกี่ยวอิหยัง ซึ่งเขามาด่าเด็กน้อย บ่ได้ด่า เขาก็เป็นทั้งคนไทยนำ เป็นคนไทยบ่เกี่ยว เป็นคนไหนก็บ่เกี่ยว ผ้าขาวบริสุทธิ์ เออ ผ้าขาวผ้าดำก็บ่เกี่ยว บ่มีไผไปด่า ถึงเด็กน้อยมันจะเป็นแบบนี้ สูเอง ผู้ใหญ่มีวุฒิภาวะพอแล้ว เขามีวุฒิภาวะเบิด อันนี้ก็เว้าแบบดีๆ บ่ได้มาด่า ผู้เจ้าก็เครียด บ่ได้เครียดลูกมึง เมียมึงบอกว่า เมียมึงเอาพวกสูเอาลูกสูมาเป็นเครื่องประกันเองว่า เขาบอกแบบผู้ใหญ่บ่ด้วยเหตุผล ลูก คนไปแนะนำว่าลูกเป็นแบบนั้นแบบนี้ แล้วสูบอกว่าให้ลูกเป็นบ้าก่อน คนได้รอสมน้ำหน้าสู สูบ่ต้องมาตอแหล เขามาว่า นะ อันนี้คือเรื่องจริง เด้อ บ่ต้องมานั่งข้ามไป เตะ คนไปหายืมเงินคน ไป บ่ต้องมาตอแหล มานั่งตีหน้าเศร้าอยู่นี่บักห่า มารวบรวม ไป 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 โรคเกาต์สิกำเริบ รีบไปหานอนพักผ่อนไป เด้อพี่น้อง ไป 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 เว้าดีๆ ไป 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 เดือนหน้า เว้าดีๆ คือกัน เว้าแบบมีวุฒิภาวะนี่ล่ะ ไป ให้เวลา ข้อยก็บ่แม่นคนจริง ไป อย่ามาตอแหลคน ไป ไป บักห่ามึง เช้ากินค่ำกันสิเว้าความจริงเนาะ ต้องให้โอกาส ไป